សូមជូនស្វិតនីទានប្រជុំរឿងព្រេងខ្មែររៀបរៀងនិងអត្ថាធិប្បាយដោយញញឹមសំសុភ័ក្រកញ្ញានិងខ្ញុំសូមអនុញ្ញាតគ្រប់នឹងជម្រាបសួរអស់លោកលោកស្រីអ្នកនាងកញ្ញាប្រិមិត្តបងប្អូនជាទីគោរពសម្រាប់ថ្ងៃនេះកម្មវិធីស្វីតនីទានប្រជុំរឿងព្រេងខ្មែរបានវិលមកជួបប្រិមិត្តបងប្អូនជាថ្មីម្ដងទៀតហើយនៅក្នុងថ្ងៃនេះនាងខ្ញុំសូមលើកយករឿងគង្ហានយកមកជម្រាបជូនកាលពីព្រេងនាងមានបុរសម្នាក់ឈ្មោះគង់មានប្រពន្ធពីរនាក់ម្នាក់ឈ្មោះនាងអាំនិងម្នាក់ទៀតឈ្មោះនាងគង់ថ្ងៃមួយអ្នកគង់បាននាំប្រពន្ធទាំងពីរទៅសួរសុខទុក្ខបងប្អូននៅឯស្រុកឆ្ងាយនៅតាមផ្លូវទៅស្រុកនោះមានសត្វខ្លាសាហាវណាស់អ្នកគង់បណ្ដើរប្រពន្ធទៅដល់ព្រៃធំមួយជាកន្លែងដែលខ្លាតែងតែដេញខាំមនុស្សសត្វស៊ីជារឿយរឿយលុះទៅដល់កន្លែងនោះខ្លាក៏ចេញពីព្រៃស្ទុះដេញស្រែកសន្ធាប់ពីចម្ងាយមករកពួកគេអ្នកគង់មិនដឹងជាកិច្ចទៅទីណាក៏រត់ចូលរូងឈើរៀកនោមព្រោះភ័យខ្លាចញ័រអស់ទាំងប្រាណនាងអាំនិងនាងគុំក៏ព្រួតគ្នាវាយខ្លានោះទាស់តែងាប់អ្នកគង់ឃើញខ្លាងាប់ហើយក៏មនីមនីចេញពីរូងឈើយកដំបងវាយខ្លាបន្ថែមទៀតប្រពន្ធទាំងពីរស្ដីបន្ទោសឲ្យប្ដីថាខ្លាគេវាយងាប់ហើយមកធ្វើជាវាយបន្ថែមទៀតប្រុសអីក៏កំសាកម្លេះអ្នកគង់សំឡុតប្រពន្ធទាំងបំពេញថាមិនដែលមានស្រីឯណាហ៊ានសម្លាប់ខ្លាទេមានតែប្រុសប្រុសប៉ុណ្ណោះដែលមានកម្លាំងអាចសម្លាប់ខ្លាបានបន្ទាប់មកអ្នកគង់ក៏បោចវល់ចងខ្លានោះសែងចូលទៅក្នុងស្រុកទាំងអស់គ្នាអ្នកស្រុកឃើញពួកគេសែងខ្លាមកក៏ផ្អើលមកមើលពីពេញហើយសួរថាអ្នកឯងធ្វើដូចម្ដេចបានជាខ្លានេះងាប់ត្បិតខ្លានេះសាហាវណាស់វាស៊ីមនុស្សគោក្របីច្រើនរាប់មិនអស់ប្រពន្ធអ្នកគង់និយាយប្រាប់អ្នកស្រុកថាអ្នកគង់ឃើញខ្លាបោលមកគាត់ក៏រត់ចូលក្នុងរូងឈើបាត់ចំណែកខ្ញុំពីអ្នកស្រីស្រីព្រួតគ្នាវាយខ្លានេះទាល់តែងាប់អ្នកគង់ឮប្រពន្ធនិយាយប្រាប់គេដូច្នោះក៏កំហុកឲ្យប្រពន្ធថាមិនដែលមានស្រីឯណាហ៊ានទៅវាយខ្លានោះទេមានតែប្រុសប្រុសប៉ុណ្ណោះទើបអាចវាយខ្លាឲ្យស្លាប់បានអ្នកគង់ក៏អួតប្រាប់អ្នកស្រុកទៀតថាកាលដែលខ្លាស្ទុះមករកខ្ញុំខ្ញុំបញ្ចេញស្នៀតគុនដាក់វាទើបអាចវាយវាបានហើយអ្នកគង់ធ្វើជាលោតក្បាច់គុនឲ្យអ្នកស្រុកមើលអស់អ្នកស្រុកកត់ខ្លាចអ្នកគង់តែគ្រប់គ្រប់គ្នាហើយឲ្យឈ្មោះថាគង្ហានតាំងពីថ្ងៃនោះមកឈ្មោះគង្ហានល្បីល្បាញជាអ្នកខ្លាំងពូកែនៅក្នុងស្រុករឿងនេះក៏ជ្រាបទៅដល់ស្ដេចក៏ទ្រង់ឲ្យគេនាំគង្ហានទៅធ្វើជាសេនាសម្រាប់ធ្វើសឹកសង្គ្រាមលុះយូរបន្តិចទៅជួនជាមានសឹកគេលើកទ័ពមកច្បាំងយកនគរស្ដេចបញ្ជាគង្ហានឲ្យទៅទប់ទល់ជាមួយនឹងខ្មាំងសត្រូវគង្ហានឮស្ដេចបញ្ជាដូច្នេះភ័យណាស់ពុំដឹងគិតធ្វើដូចម្ដេចឲ្យរួចផុតពីចម្បាំងនេះទេត្បិតស្ដេចប្រើហើយខ្លួនឯងមានឈ្មោះល្បីជាអ្នកខ្លាំងពូកែផងក៏ត្រឡប់មកផ្ទះដេកសន្ធឹងសន្ធីប្រពន្ធទាំងពីរចូលមកដល់សួរប្ដីថាម្ដេចបានជាបងដេកស្ដុកស្ដឹងដូច្នេះតើមានរឿងអ្វីទៅគង្ហានប្រាប់ប្រពន្ធថាត្បិតស្ដេចត្រង់ប្រើឲ្យបងទៅធ្វើសឹកឥឡូវនេះបងខ្លាចសឹកនោះណាស់មិនដឹងជាគិតដោយម្ដេចទេប្រពន្ធឆ្លើយឡើងថាបងកំប្រួយអីធានាលើពួកខ្ញុំចុះសូមបងក្រោកឡើងពីសាបាយឲ្យឆ្អែតងូតទឹកឲ្យស្អាតសិនទៅលោកគង្ហានរៀបចំខ្លួនរួចហើយក៏ចូលទៅក្រាបបង្គំស្ដេចចេញទៅច្បាំងព្រមទាំងយកប្រពន្ធទៅជាមួយផងដែរគង្ហានជិះលើដំរីឯប្រពន្ធជិះពីក្រោយមានរេពលហែហោមអមមកក្រោយជាក្បួនតបត្រៀបត្រាពីពេញផ្លូវ
ลุจัดดอลขมังสตรีเมื่อเคินฉบับประกอบกงเฮียนภัยนะเล็กไอเล็กนมยอดใดยอดเจิงโดยเกองรุ่นกบาลดำไรรีไอดำไรสมานถักเกองรุ่นไอคลวนบอลโจลก็เจ็ดแต่บอลสำรกมนเรโปลถึงอ๊อกขมิ้นนนาตามตอนหลายจำนายประปนถึงปีเตียงธนุบันดำร้องแต่เลือกู้สตรีเหมือนบังอังใดปุ่ยสตรีเคยกงเฮียนบอมบอลดำไรโดยชนิดกระสมานทำเมตต์ในคลังปุกไก่ก็บะตอบรถยกแต่ปลาไอโจเรียงเรียงขลุ่นกงเฮียนเคยขมังสตรีรถเตอะก็เทวจิอวดเองค้างด่าปุ่ยนิมเอินไอกอดคลาดนิมเอินเคยกงเฮียนลิกนมด่ากบาลดำไรสอยเปียกเป็นโดยชนะก็สัวถาโลกไม่ตัวให้เอาไว้บ้านเจลิกไอจิลิกนมโดยชนะกงเฮียนชลายลางถากำปงแต่จะบังนึงสตรีบ้าระโวแต่จ่อเตอร์บนโตบังนุกขมังนุกหมอกสำหรับยังอัดอำเภอเตอร์ให้อ่ะในมือนังเรปอลลือกงเฮียนในเจดุชเน่เนี่ยคลาสมีนปรัชญาเกิดดังถากงเฮียนคลายสตรีนะแต่เนี่ยคลาสมันเซอร์มีนปรัชญาก็ก้าวคลายกงเฮียนจีอันไหนกงเฮียนบ้านชนะสตรีหายก็ตรลบโจ้หนกโกวินสนักตรงจีบถากงเฮียนบ้านตัวตัวเจจมเนี้ยตรงเตรย์อ้อจิกหลังก็ประดิจเตียนยุสะเจในมือนถงตั้งปิดไงนุ่มอกกงเฮียนรัดแต่อดเองอ้างจินะคลังปูกายไทม์ติดลูกกลายหมกติดเมียนกระเปอร์สหามุ้ยเจ๊แต่เด้งข้ามออกมนุกเนี่ยจำนวนขังเจิงตึกเกคลาดรออากรุบกรุบขณีมันมีเนี่ยนาเฮียนจดตึกหรือดาวตุกเนื้อตีนุไหลเรื่องนี้ตรงตราบัญชีไอ้กงเฮียนติดจับกระเปอร์กงเฮียนลือแปรบรรทุลโดยชนกภัยนะปนใต้มันเฮียนประกายหนึ่งแปรบรรทุลก็ชายตัวตัวเพลียมประดิษฐ์บัญชีกงเฮียนตรลับหมกเตะในใจนั่งประปนถาโอนเอ้ยไอ้เลนี่สดายตรงปราบบ้องไอ้ติดจับกระเปอร์ขนมตึกทบัดกระเปอร์นุสหานนะมาดองนี่ปัดเจี๊ยมันรวยพลวนเลยมกเจี๊ยกระเปอร์คำสลับเจี๊ยเจี๊ยมันคานปีมนเนื้อเลโก้กร้อนแต่เมือเคยมาดองนี่เนื้อขนมตึกทอดโดยมาได้หนึ่งรวยพลวนตื้อคนตายสักตรงปราบบองหายบอกบองมันตื้อก็มันบานใดบอกดิฉันเนี่ยมีนแต่โลดตึกไอ้กระเปอร์ซีแต่มาดองตึงกงเฮียนกึดขี้รุดหายก็หาโกนขมุ้ยติดเพื่อจะจับกระเปอร์อ๋อมนุ่งมณีมหาชนบานลือทักกงเฮียนติดจับกระเปอร์ก็บอกบุลขี้ตะมือจานก่อก่อลูกกงเฮียนติดดอลกำปองตึกเคยกระเปอร์ให้มกปรอบหนึ่งจังตรังตีได้เมียนดามเชอร์ปีดามดอกจัดคณีเมียนประกีบกงเฮียนลดจอกตะโปร่งตรังตีนู้ได้กระถาโลดตะไอกระเปอร์คำซีตายมาดองปนไตกระเปอร์ลือโซสันทกกงเฮียนลดจอกก็พญะเปิดปรังโลดลางหะโจลขนมประกีบเชอร์จอบแปะกันดาคล้วนร้อยตะมกกอมันรู้จังไทยกร้อยก็มันบานกงเฮียนมุดตะขนมตะเงือบล้างเคยกระเปอร์จอบนังดามเชิดโดยชนะก็ใส่บังควับโกนขมุ้ยอายกลมเป้งจากกระเปอร์นุ่ตัวแต่งอมเนตได้หมกเมือเตียงปนมันเกิดสมานทากงเฮียนจับกระเปอร์บ่หมกจอบนังดามเชิดก็กอดคลายกงเฮียนไกลไปกงเฮียนบานเคยกระเปอร์งอบโดยชนะก็รัดแต่อุดเองอ้างคลังลังเตี้ยหายโจลตะกราบตู้สายถ่าขลุ่นบานจับกระเปอร์เจ้าลางมาเลิกโกกสไลด์ก็สอบประดิษฐ์ฮาร์เต้เพราะประดิษฐ์เตียนยุสะไอกงหินลางจิตทมเลิกปีมนต์เตี้ยนนังประดิษฐ์เตียนเตียงอำนาจเตียงรงวอนจีจรันเรื่องกงหินได้นิ่งช่องบานจำริบจุนในปีนี้จับแต่ปนเองได้ทราบแต่เป็นเวลีบานเชียนมาดาติบรรจบได้โดยชนะกรรมวิธีสวิตนิตินประจุมเรื่องเปล่งขมายส่งกรบลีตรมแต่ปนเนทั้งไอซ์ไอซ์เวิลมักจูบตามเป็นเวลีนังม้องดอดได้นิ่งช้ำสำคัญแต่อัจฉริยะในรอกำหอกคอชกงดังการมินลังโดยอาเจตนาในขนมกรรมวิธีนี้
ส่งทลายอำนาจกลดจิตเจริญปีสำนักปริมาณปกหมายบังอุ่นดัดบ้านจำนายเปลวเลียดำมินดำไลดำใบจรุ่มดำดันสดับส่งกรบจุนโปสมัยอัลลุลกไซปริมาณตึงอ้อสมัยตัวตัวบ้านเนยสกปรกละอ้อมีนสกดายสกสังกุมกรุซาส่งประกอบเนยสุเพะมังกลโรคตัวตัวเตี้ยนมีนบานสำหรับเปลนี้นิ่งย่อมกัญญาส่งอากุลส่งจมริบเลีย